បងប្អូនរួមជាតិជាទីគោរពប្រាប់អាននាទីខ្មែរក្រោកឡើងបានមកជួបបងប្អូនសាជាថ្មីទៀតហើយកាលពីសប្តាហ៍មុនខ្ញុំបានជូនទស្សនៈរបស់ខ្ញុំតែបានលើកយកបញ្ហាការបោះឆ្នោតជាតិសម្រាប់អាណត្តិក្រោយនេះដែលរដ្ឋាភិបាលកញ្ចេះយួននៅភ្នំពេញបានសម្រេចជាឯកច្ឆានៅថ្ងៃ29កក្កដា2018ខាងមុខនេះដោយទាំងមិនព្រមអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិដែលជាគណៈបកប្រឆាំងធំជាងគេឲ្យចូលរួមក្នុងការបោះឆ្នោតជាតិនេះដាច់ខាតរួចមកហើយខ្ញុំបានលើកយកហេតុផលសពបែបយ៉ាងដែលគណៈបកកញ្ចេះយួននេះបានរកវិធីដ៏ព្រៃផ្សៃបំពេញលើច្បាប់រដ្ឋធម្មនុញ្ញគឺនារីឆានហ៊ុនសែនបញ្ជាឲ្យកងកម្លាំងបណ្ដាប្រវត្តិទៅចាប់លោកកឹមសុខាប្រធានគណៈបកទាំងមានអភ័យឯកសិទ្ធដោយទាំងគ្មាននៃការចាប់ខ្លួនពីតុលាការនិងចាប់ព្រមលោបសិទ្ធិបុគ្គលដែលកំពុងដេកគឺនៅពាក់អាត្រៀតដូច្នេះកម្ពុជានៅក្រោមរបបនារីឆានហ៊ុនសែនបានធ្វើឲ្យកម្ពុជាមិនមែនជានីតិរដ្ឋគឺគេប្រើច្បាប់ព្រៃទៅវិញលើទីចាប់លោកកឹមសុខាដេរិឆានេះមិនបញ្ឈប់ត្រឹមនេះទេគេបានប្រើល្បិចថោកទៀតបំផិតបំពានលើច្បាប់រដ្ឋធម្មនុញ្ញគឺគេធ្វើវិសោធនកម្មគណបកដើម្បីរំលាយគណបកសង្គ្រោះជាតិដោយប្រើតុលាការមិនឯករាជ្យគឺទូអង្គចៅក្រមសុទ្ធតែជាបកជនដែលមកពីគណៈបកប្រជាជនទាំងអស់មកកាត់សេចក្តីក្នុងការរំលាយគណៈបកសង្គ្រោះជាតិដោយចោទប្រកាន់ថាលោកកឹមសុខាជាប្រធានគណៈបកនេះជាជនក្បត់ជាតិឯរឿងចោទលោកកឹមសុខាជាជនក្បត់ជាតិនេះទៀតសោតក៏គួរឲ្យឈឺចាប់ខ្លាំងណាស់ព្រោះការចាប់លោកកឹមសុខាជាប្រធានគណៈបកសង្គ្រោះជាតិនេះជាង6ខែទៅហើយតែតុលាការរកកំហុសជាក់ស្ដែងពីបទក្បត់ជាតិនេះមិនឃើញសោះតែនារីឆានហ៊ុនសែននៅតែមិនដោះលែងលោកទៀតតាមការចោទប្រកាន់ពីបទក្បត់ជាតិនេះបើរកកំហុសមិនឃើញទេអ្នកដើមមិនដឹងត្រូវតែដោះលែងអ្នកចុងចោតបានសេចក្តីថាមើលលោកកឹមសុខាគ្មានកំហុសទេឯគណៈបកសង្គ្រោះជាតិមិនអាចរំលាយបានដាច់ខាតគឺរដ្ឋាភិបាលហ៊ុនសែនត្រូវតែប្រគល់ភាពត្រឹមត្រូវទៅគណៈបកសង្គ្រោះជាតិរួមនឹងមន្ត្រីជាន់ខ្ពស់ទាំង118រូបទៅសងអស់លោកទៅនោះវិញទើបសមមានឈ្មោះថាជាប្រទេសដែលគោរពច្បាប់រដ្ឋធម្មនុញ្ញនិងគោរពលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដពីនេះបងប្អូនបានឃើញភាពគំរោះថោកទាបនៃរបបនារីឆានេះច្បាស់ហើយគឺគ្រាន់តែខ្លាចគណៈបកខ្លួនចាញ់ឆ្នោតគណៈបកសង្គ្រោះជាតិក៏ស្រាប់តែបង្កើតជារឿងរ៉ាវផ្សេងផ្សេងហើយចោទគេដោយឥតមានការអៀនខ្មាស់សោះនេះជាអំពើថោកទាបដែលគួរឲ្យខ្មាស់អៀនសម្រាប់មនុស្សមានពូជអម្បូរល្អខ្លាំងណាស់ឥឡូវនេះបងប្អូនរួមជាតិបានឃើញភាពថោកទាបនៃពួកគណៈបកប្រជាជនកម្ពុជាដែលមាននារីឆានហ៊ុនសែនជាអមគុទេសនេះហើយតើបងប្អូនរួមជាតិគួរទុកឲ្យគណៈបកនេះដឹកនាំប្រទេសតទៅទៀតបានដែរឬទេមិនបានទេបងប្អូនបើទុកឲ្យគណៈបកយួននេះបន្តមួយអាណត្តិទៀតមេដាកម្ពុជាយើងនឹងប្រែក្លាយជាប្រទេសចម្ប៉ាឬកម្ពុជាក្រោមទី2មិនខានឡើយបងប្អូនបានឮនិងបានឃើញនឹងភ្នែករួចមកហើយតើនារីឆានហ៊ុនសែនបានបើកដៃឲ្យនិគមជនយួនមករស់នៅក្នុងប្រទេសយើងដោយសេរីបែបណាតាមឯកសារថ្មីៗនេះនិគមជនយួនបានសម្រុកមករស់នៅក្នុងប្រទេសកម្ពុជាយើងលើសពី5លានអ្នកទៅហើយបាទសូមបើកមួយចោនេះជាសម្ដីរបស់លោកឌីការ៉េតគណៈកម្មាធិការព្រំដែនកម្ពុជានៅប្រទេសបារាំងបាទសូមបិទមួយចោវិញឯលោកសំរងស៊ីបាននិយាយនៅក្នុងពេលថ្មីៗនេះថាគាត់មានអារម្មណ៍ដឹងខ្លួនថាខ្មែរយើងរស់នៅក្នុងប្រទេសរបស់ខ្លួនឯងដូចជាដឹងខ្លួនថាខ្មែរមានចំនួនតិចជាងនិគមយួនទៅហើយមួយចំណុចទៀតនារីឆានុនសែនមិនខ្វល់ពីប្រជាពលរដ្ឋខ្មែររាប់លាននាក់បានធ្វើចំណាកស្រុកចេញទៅប្រទេសជិតខាងជិត2លានអ្នកទៅហើយដែរ
นี่ชีมหากรุธนะดอลเมดากัมพูชีรัสหาวมพดเบอร์ซึนชีขมายกรุบรูปประงวยกันตายหนึ่งเรื่องขมายทวยจำนาสรกเฮาเจตบาวปรุมได้เอายวนโจลมอกสลายจัดอัดจับตำลอบต่อตัวเตียนนูเฮาเวียมันแมนเมียนแต่ปัญหาจำนาสรกปนอกตีคือเวียนปัญหารับมันอ้อไทม์เตียดโดยชีปรีชื่อ ไร้สับใบยางสั่งตึงตะเลสมดไม่ชาเจียดสับแบบยางปัญหาตะเรียสะปัญหาปูรณะเพียบตึกได้ในเตาขาดมองตัวยวนนังเสียมกูเอารนทดหม่อมพัดละนี่ยี่หมกรวมหมกวิ่งบาบองโอนรวมเจียดเนาแต่บรรดาทุกอ้อยที่ริชานนท์ใจนี่เนยบรรโตอำนาจแต่มวยอนาเตียดเมียดากัมพูชียืนหนึ่งจับหาย บอมโอนรวมจิตจิตติกรุปราภานพิสัพนามนเชื่อบานจูนจุบบอหนึ่งบางไฮเนื้อดำนอสลายอัมปีกาบอชนาวน์เนื้อทั้งไงตีมาเพย์ปมบุญกากระดารวยมาเฮยแต่ต้นเติมนังกายุลคืนบักยมเชื่อมกบาลคืนบอมโอนคละใบเชี่ยบัญเชงมันแต่มันซีจงวะจิมวยนังมาให้จิตตาบอกพระระบอกเดริชาหุ่นแสนซะ ขนมปังยานี่เชื่อมือคืนมนุษย์ปีกรมนำเนื้อช่วยจุ่มรุ่งอเดริชานแสนมันต่อกันนำนายต่อตัดเตียดคือกรมตีมวยคือกรมเนี่ยประกับมุกจังช่วยหรือไอ้อพยาสำนางตัวนึงระบอบเดริชานแสนได้จีเนี่ยบ่มพลายเมดากัมพูชีดูชนะกรมผู้อาลูกนี่เชื่อกรมกบฏเชียดเชื่อกรมช่วยบ่มพลายเมดากัมพูชีเอาเรื่อยอย่างฉับบ่มพด กรมตีปีกรมได้จ้องสวยโรคเลียบสการะโดยนึกสมานถ้ากรมคลุ้นได้บังเกิดมาจีกันณปะมุ้ยเฮยโจทย์ตะเปิดกูดคงจนเนาปะดตีเตี้ยโดยสังคมท่ากันณปะคลุ้นไอ้บ้านอาสนะขนงสเพียกละกรมนี่เขี่ยมมันความตรอตีปลุกเนี่ยไอ้เต้าดังถ้าปู้อ้อลูกไอ้นี่มันไอ้โยกชนะเลยกันณปะไปจีจนบ้านได้ขาด ปรุกคณะปะปิจิจนชีคณะปะเลยมุ้ยข่าวลุยมันลำชีคณะปะเจ้าลุยเจียดดูชนะปูกรมอาลูกชีกรมโตรจึงเกรอเดริชานนท์แสนทั่วเชียนยุโรปมันตรีดำใบบัมพลายเมียดากัมพูชีเอาอยู่รีบานอย่างฉับมั่มพดตัวเองเดขนงคณะนี่ตามดังปีขนงสระมก ถ้าเมียนบองปูนขมายเชียงมูจำเฮียงประเทศแต่ทลอบสลังหนึ่งตกจัดเลือกคณะป้าสงกรเจียดลูกมานสำหรับจัดมันตะจูร่วมโครงการบอชนาทเนอร์อนัตแต่เดริชานนท์แสนมานกำนัดนอไทยมาเพย์ปมบวนกะกระดาคางมุกนิปลอยได้ลูกโยธากณะปะนากระดอยเอาใจตะจูร่วมบอชนาทนุเมียนในท่าจิปุสวยโรงเลียบสการะ คือสัตย์ใจกรมนุได้หนึ่งจูรวมสำลับเมียดากัมพูชายืนแต่มาดองตรองจำนวนนี้โสมอาลูกได้บ้านสำไรจัดทวีใบนี้คิดเมื่อพองจ่อตาอาลูกเมียนคิดคืนเจตหาจับปีสันที่สัญญาสันตะเพียบตีกรงปารีการมองตามปิชนามาปอนผมบุญรอยกาวสมุยตาเดริชานนท์แสนได้กรุบสันที่สัญญานี้มาดองนาตี จำลายขมิ้นตอนแต่ซอคือเมียนตะกากรมเรียมถูกอับประกุมเมียนตะกากรมเรียมกับไฮสำลัดสำลับลุยสำลักชนาวโศกปันนังพร้อมสำลักชนาวโดยประรเทศตั้งดูชนำปีปอนดับใบเชดามในยี่รวมหมอกดีริชานี่มันได้กรุบชันแตะระบอบปิเจปรัชเชียมจ่าปฏิมาดองนานายคือวิจวนชลีเลือสติสรีเพียบระบอบปิเจปรัชเชียมจ่าปฏิตาม ปื้ปรีไซระบอกเวียโปรเวจีอาดัดขมายกระหอมหนุ่ยบอมปูนรวมเจตจิตีกรุปรามานพิยมจะเฮยแต่มุนพิยมเลียโลกนิเตอร์พิยมสมองวอดับบอมปูนคุณขมวยต้องออกเนียพิญญะคราวกลางรวมขณีช่วยส่องกรุจิตเมียตะภูมิยืมบานได้หรือตีเมียดากัมพูชียืมมดลดำนาคามวยดอสแซนทุ่งน ปรอากรสัลเมดักนอมปฏิวีจีอายองยวนหนึ่งจีอายองเชนแทนเตียดมลหายเวียมันอายกาเปีย ต,
ប្រទេសជាតិខ្មែរឲ្យនៅគង់វង្សជាតិខ្មែរបានទៅទៀតទេមតិបាយមានតែមួយគឺយើងត្រូវតែទម្លាក់បេរិឆានហ៊ុនសែនឲ្យបាន ដោយការធ្វើពហិការមិនទៅបោះឆ្នោតនៅថ្ងៃ29កក្កដានេះជាទឹកខាតបើសិនជាគណៈបកសង្គ្រោះជាតិមិនបានចូលរួមទេនោះហើយអស់លោកតែខំបង្កើតជាគណៈបកទូចតាចទាំងឡាយនោះក៏ត្រូវទៅដោះពាក្យវិញជាបន្តដែរកាលណាយើងផ្ដួលពួកកញ្ចាស់បរទេសនេះបានហើយនៅអាណត្តិក្រោយ ពីអស់ពីបីសាយដេរីឆានុនសានីហើយទិសយើងប្រែជាប្រទេសសេរីបងប្អូនអាចប្រគួតប្រជែងគ្នាបានដោយសេរីមិនខានទីជាបាទជាតិហងសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋនីសតាសហរដ្ឋអាមេរិកដោយសេចក្តីគោរពរាប់អាននិងស្រឡាញ់ដ៏ស្មោះទោមកគុណនឹងទូមជម្រាបលាបាទជាតិខ្មែរពិភពលោកទីក្រុងប្រហានសាលមនីខែសៅទី11មិថុនា បងប្អូនខ្មែរនៅសហរដ្ឋអាមេរិកនិងកាណាដាបានដំណឹងគ្នាទៅធ្វើបាតុកម្មនៅមុខទីស្នាក់ការតំណាងប្រទេសជប៉ុនប្រចាំអង្គការសហប្រជាជាតិនាបរិយ៉ូយ៉កជាខ្សែទានទីអន្តរជាតិជប៉ុនឈប់គ្រប់គ្រងការបោះឆ្នោតថ្ងៃ25ខែធ្នូកក្កដាខាងមុខនេះដែលបាតុកោភាគច្រើនជាអ្នកត្រួតត្រងគណៈបក្សសង្គ្រោះជាតិនិងចលនាសង្គ្រោះជាតិរបស់លោកសំរងស៊ីក្រោមផ្លាក CNRP អាមេរិកាមានលោកអេងឆៃអៀងចូលរួមផងខ្ញុំមិនបានទៅចូលរួមនឹងគេទេហើយក៏គ្មានអ្នកណាទៅយកការឲ្យវិទ្យុយើងក៏ទេដែរគឺបានមើលតាមប្រព័ន្ធ Facebook ដែលមានគេไลฟ์បង្ហោះឲ្យមើលឃើញមានបងប្អូនខ្មែរច្រើនក្រាស់ក្រៅដែរនោះដែលប្រវីតុងជាតិកាន់បណ្ដាឲ្យនៅផ្ទះជាឯង ហើយធ្វើពិហិការការបោះឆ្នោតនៅដោះលែងលោកកឹមសុខាក្នុងពេលជាមួយគ្នាអ្នកកាន់អូខូសនាឆ្លាក់ឬស្នែងក្របីប៊ូលហនក៏ត្រៃទៀនទីឲ្យជប៉ុនបដិសេធការបោះឆ្នោតផ្សេងផ្សាយនៅក្នុងទីនោះបាទសូមជើញស្ដាប់សំឡេងរបស់បាតុករបន្តិចទៅមើលថាបរិយាកាសថ្ងៃ16មិថុនានៅបរិយាញូវយ៉កក៏គ្រឹកគ្រេងយ៉ាងណាខ្លះបាទ Come on, guys, come on, guys.
ចាំមកយ៉ាងគេមកអូខេមកទៀតថ្មីនឹងមិនទៅបោះដល់អូខេខ្លួនតែនឹងលោកអាចទៅយីទីតាមមកអូខេខ្ញុំមានគំនិតថាខ្ញុំមិនបានទេខ្ញុំឯងក៏ថាអីហើយបោះដល់ទៀតហើយមិនថាម៉េចក៏ថាអីវិហើយក៏មានការស្រែកលើកជើងម្ចាស់គំនិតដេកនៅផ្ទះឈ្នះឯងនេះផងដែរបាទខ្ញុំមានបានអង្គុយមើលគេពីដើមដល់ចប់នោះទេតើមិនដឹងថាតើគេបានយកណាត់ទៅឲ្យតំណាងប្រទេសជប៉ុនដែរឬក៏អត់ទេប្រហែលជាអត់ទេក៏មិនដឹងព្រោះថាជាថ្ងៃសៅរ៍គេមិនធ្វើការឬមួយជប៉ុនជាប្រទេសអសាព្យាយាមខ្លាំងគេធ្វើការគ្មានពេលឈប់សម្រាកក៏មិនដឹងឃើញមានចលនាផ្លែកបន្តិចត្រង់ប៉ូលីសមកសុំឲ្យបាតុករទៅសំដែងមតិនៅកន្លែងដែលគេអនុញ្ញាតឲ្យធ្វើក្រោយដល់វងបាតុករបានដើរតាមផ្លូវតែការនេះអាចធ្វើឲ្យចរាចរណ៍គេមិនរលូនឬយ៉ាងណាក៏មិនដឹងដែរបាទតែខ្ញុំបានទូរស័ព្ទទៅសួរលោកចក្រាអឺថាតើមានអ្នកចូលរួមច្រើនទេនៅញូវយ៉កនឹងលោកប្រាប់ថាច្រើនដែរតែរកអស់បានសេចក្តីថាច្រើនបង្គួរបាទវាឯនៅឯប្រទេសជប៉ុននៅនោះវិញក៏មានបាតុកម្មដូចគ្នានេះដែរគឺបងប្អូនខ្មែរនៅប្រទេសជប៉ុនចេញមកពេញផ្លូវស្មៅដើរស្រែកទាឲ្យអាខ្វាងហ៊ុនសែនអើយចុះចេញទៅជាខ្មែរនិងជាភាសាជប៉ុនបាទHunter's Head Justice Sir!
ตามรูปทอดวิดีโอดังเรียนบ่งห้องเลย Facebook ขมาเนอประเทศญี่ปุ่นคลางคลาเหม็นจังเนอเกาหลีทางตะวันหรือรบหรือสหรัฐอเมริกหรือแคนาดาหรืออสเตรเลียนอะไรกูอ่านสุดท้ายนะบ่ายบัดเดี๋ยวปั้นการส่งไอ้ขมาดังเรียนสิทธิ์บอชนาวเทอร์ปิฮิกากรมเจนต์ตบบอชนาวนุ่งแล้วก็นะเมียนแต่เนี่ยกำโตร ดังเนี้ยนะประชังประชังถ้าตัวบอชนาวมันครุบตึกเอาอัดควางนึงมาหนึ่งกบฏจีดแต่มาดองยืนต้องออกเนี้ยสแตดดังสบายต่อหายท่าอาจจะไรควางเวทีเคียตก่อเวทีจนกบฏจีดคือครูนจีดเป็นเจ้าบริเตเวียพลันทรัพย์สมบัติระบอบจีดเวียบ่มพลายทนเทียนทำเวทีระบอบประเตเอา สัมปทานตัวบริเตนจะเจนหรือจะยุ่นเก่าทับผมวนชั่งนี่เดี๋ยวน่าเดาเอาลีเวียคือเป็นหลอกเราเอาการตัวบอชนาวจังดาชนะปะสังเคราะห์เชียดดำเนินรับตัวเพียบอาจจะมั่วขณะปะยุ่นเหมือนการอีบานปันเตาอาจจะไรควางรุมเรียเจ้าแบบนี้จะหายตา การตบบอชนาวก็มาหนึ่งตบดอลการกำโตรอ้อยอาเคียตะกอขบัดเคียตนึงแต่มาดองมินท้าเนี่ยไอ้ตบบอชนาวเอาชนะปะตัวโตดาเมียนเนี่ยคลาจะเอาชัวท้าปะอาบดาเมียนแต่กระบาลคือเมียนแต่เมอัดโป้งคืออัดเมียนเนี่ยกำโตรคลาต่อเฮาท้าปะอัมเปิลอัมเป้ คลิปเพลย์คลิปเพลย์มาลองเคยมาลองบัดโดยปะสมบกมุมระบอบโตเฮียโซนองโดนุกเจดาวบัดจะเป็นเรื่องกูตกบ้าหรือเหมือนกูนี้ลูกท้ายปิยาบางแชร์ซามุยแต่เจ้าอาอาท่าเจี๋ยมันไตรปะประชิดจนมาซานี่เกสเซดิชแนบะควายจอมห้อย ประชีพประคมัยนี่จะซาเจงตีมันไตรปะประชีจวนดาวกันเมียนจัดอันนั้นประเทศมาเยอะกัจเจียมันไตรเมียนมุกนำนายละอ้อมือรูปนองปะแต่กัดเหมือนคล้ายบัดบองมุกนำนายหนุ่มเต้กัดคล้ายบัดบองตึกใดขมายจะเจ้าเกย์คือเจ้าจะนับปะสงกรุจีตะขบัดจีต แต่คุณไอ้คือหน้าปะประชีจวนกัมพูชีตุ่มปงแต่บ่มบักชีตตะวินเต้ปะประชีพรัฐมาโจรมบอชนาวนุประชีพรัฐมาดักล้วนตียวนเป็นรวยไรรัวปะจังบะไพดังเมชมอหนักน้องบัญชีบอชนาวคือเจียปะประชีจวนกัมพูชีแต่มุ้ยนุ่งเต้เกรนตาบ่มใบล้วนบันลำเพลงประชีพรัฐมาแต่ตลอด ไงที่มาเฟรมบุญกากระดาปีปันดับรมใบมาบองโอนโจรมวอชนาวไงนึงก็หนึ่งเชียร์ไงดับบองโอนประกอบตึกใดเอายุ่นครูไอ้จะมาดองเปลือกโลหุ่นแสนก็หนึ่งเฮียนเยธาเหมือนเมนกวาเต้คือประชีพปวดเจเนวอชนาวตัมโตรประกอบได้ไหมต่ออายุ่นจำตัวเซนี่ประชมุกหนึ่งจบกุก ย้อมมันบานไปยาวจากไว้ดังอ้อวิเทอร์ดำไปจีดทำไมต่างมูลปุกไม้บอมโอนตายเย่ปู่อมย้อมเทอร์ดำไปจีดย้อมก็มันคลายได้บาสเซ่ดำไปจีดหายสักก็ล้อได้ดำไปเอาเนี้ยเดอะสกอลดังหายวนเวสาฮาวปุ๊บปุ๊บกับรัตนาเป็นได้ยวนจับขยมหวานมาเหม็นจับปุกเต้คือสลับ ชาวประปวนโกนตาตนงดูชนะเพี้ยดังครูล้างคลายกรุ๊ปเนี่ยกลุ่มรั่วตามแต่เกจจองเอารัวนุ่งมาตัวเกียร์มันไตรซีพีพีนี่ปิดหรือมันปิดกระดาษซานี่เหมือนในคลังหน้าเนี่ยน้านี่เย่กระเทือกต้องอ้อการตบบอชนาวเตือนนี้นองกะละติสะแบบนี้คือเครื่องแต่ตัวช่วยประดอลซิปเราฉบับ เอาไอ้อาจังไรควางหนึ่งเอาปู่ยุ่นเวียบันตอกรุบกรงประเทศที่รบบางไซเอาการเชียนเปียนแบบประเชียซ่าระบบผู้อากันโต๊ะแต่กันเนาะบางครั้งเป็นจมูกเขียก็มีเนี่ยมินโยสรอบหนึ่งสมัยเตรียมเตี้ยเอาโนฟเดชเนี่ยไอ้นี่ฟองได้
ตีฮอคือลูกบอลอุ้มหะลูกบ้านเชียงทรายอัฐบัตรคลีมุยกล้ามจำนองเชิงถาจำเรียงบําเป้และองเรียงแถวถาละละบายนุลูกบอลเสียเมาดิชแน่เจ้าเนาะเจ้าเอ้ยเด็กเต้าเต้าเอ้ยกลุ่มยุ่มตำรังใบงุ้มคุมหายได้ลื้อจำเรียงนี่อาจได้ละดาวผัวมาขนองอุ้งก็เด็กลวงลวดด้วยบ่มลอง รองจำใช้ใบรุ่ยดาเลงปัจจุบันมันเต้าบ้านชนะชนะได้ได้เสียชนะไอได้เสียชนะสอาหรือจำเรียงนี่อาจได้ระดับคล้ายก็อาจได้ลวกตัวได้สู้ท่าชนะไอใส่มุ้งฝาหม้อปีเปียสัตว์ไอมาได้กระสุนมาแล้วใส่เต้าดาวหนึ่งการเมืองหลายที่พวกโลกเจียเจียหนึ่งเป็นประตูสกอร์ระทับิบาลหุ่นซ้ายโดยสไวย์ Let's get a little bit more serious, folks. นี่จะโปรเจกต์จูนดาวกูนต่างหลายและบางไฟล์จะเอาโน้ตีเบอร์เอาใส่ดับตรงปีนี้ธนาปีปันดับตรงใบนี้ปีอุ้มฮะใส่ดับตรงมือมีธนาปีปันดับตรงใบบาดดูบองอุ้มฮะเป็นบานปรับอู่เอาได้จุดจัดเพลงบําเพ็ญปีเมเวียต่างหลายท่าบาดไอจังปรับอู่เคสเราทัวร์ไว้ตัวหนึ่งอาปู่เคสเราบอชนาทุบจึงเคลียร์ควางหรือยำท้ามันเมเวียจุ่มไหลติดมุ่งไหลลูกบองมาจะจองปรับท่า เอาฝ่าใจดังไรกลมกลันแต่เด็กแต่ชนะไอ้เพื่อแจกเกล้ากล้ามประชังนึงอาจกาบอชนาทได้กิจการคล้ายๆมินสุไรมินยุติทวานึงพองตัวเปล่าที่เจียงตัวบอชนาทเลือกสกมาเอาอยู่ฝ่ายเยื่อตัวเฮียนเปรีคลาหาร้าวบังโอนเปล่าล้ามประชังนึงอำนาจใดก้าบ้าเดือดฉันและเวียโนบานก็จะทำไมเยื่อเหมือนดาวอย่างเวียนเอาผู้ ผู้อภัยตาเวียนเมตไตรปีเจืองปีเพลิดก่อปีโดยแต่เยื่อได้แต่คือเยื่อมีให้ดาวตะอาลีนาตอกูเวียเราจนบาเยื่อเหมือนตอตัวเตี้ยนุ่งให้ท้ามาเดริชานควางเราพนมปิ้งเวียนเมตเพลิดแต่มวยคือเต็งจริงเยื่อตัวเตี้ยไม่ได้บางทีทำไมเยื่อสมซอยเหนื่อยไร มาผูกกายตะคำเคลียไอช่วงเคลียไอเราจะเต้าตะวาจีดบาจีคลาดเยอะตัววิ่งอาควางเรียกตำนานเอาหยุ่นเรียกตะก้าเรียกซาเทือนะมันนั่งจะประมาณดอลหรือหายจำโยมจะเต้าตะไรไหนน่าเอาใจไอดังดับเรียนนั่งเจียอายองยุ่นจีดเจียยุ่นในแสงเบียคือเจียจะเต้าตะวาขมายเยอะมา ตั้งปีดักนำศพมาหมอประเทศเยืองเราติดกรมติดสีกันแต่ครั้งนะตัวเตี้ยปนังหายยืงเหน่าเมื่อเหมือนเคยมาเราจะเหมือนเคยที่ทาเวียนอ่ะเกราะหรือยังไงบ้านเมียนอาประหิตมันเนี่ยนู้นเวียต่อว่าพยมทาอาจจะแปะเห็นจ้าสารสุดเป็นไอ้บุกกายนะมันได้ตัวเหมือนโลดโจมเอา สุกาต่อสู้ดาวคุณไอ้เต้าเชื่อมสมปรับเต้าอาประหิตนุ่งทาบาเชื่อมโลดโจเต้าตาโนเมียนเนี่ยนะจำใส่ปรับบอมปนขม้าเอาบันดังครุ่นปิดรถนะแต่ปุกวัดกุมปงตาประโชมนู้นเมนเต้นเราจิตพนมเปจุดเก้าก็มือพนมเหมือนเคยได้จำใบเทอมเมียนเนี่ยตื่นทุกเอเมียนเนี่ยคลาจำใส่ตื่นคาเต้าไทย ก็มันได้กัมพูชีใครตัวชีโปรเตสประเภทดมไรควะตัวแม่ชกูดนุ่งนายจำชาสับไก่นี่เรามาปีเยื่อเงียนตัวแม่ควะแต่จีเลยดมไรชกูดไอ้น้องตัวเองดีนั่นเจี๋ยเมตตากัมพูชีเยื่อเงียนจิตแบบชาวสาวบางคนการพิจารณ์มันจะบานจุ่มเรียบของปีสกเดียริกาแต่ปันหนึ่งรัฐบาลละขวางบางบันดอย เอาบรรทอมีการบำเพ็ญบำเพ็ญปรีเชอร์โฮดดอลกับเชอร์ออฟเปียเชียนจีดหนึ่งจุ่มรบสัตว์เปรย์ดักโยกเอายุนชไนเฟอร์จารณะวัตถุนำเจงเตอร์เอรบ
nâng bà tê xên xên, dùn bàn lùi, dùn miền cà phơ và. Khả nạ đà phụ à cần tốt, vì cà phê bây bỏ vía, và bây xơ nó sọc vía nâng về cà phê chiến, cà phê mai vía tự tiết bà. Lấy bì cách phía diêm cà phê bà rì thà nở Campuchia, bần tò bà rong phê ếp chọc chô. Thì phần nghe sớm ổng kết phần này bà rì thàn. Environmental Investigation Agency đã miễn tí sạc ca gần đá nấu cổng Washington DC bàn chênh rô bài cá đã chấm lập bàn dốt màu bà rớt chun sạp vào đó hỡi đây tì dũn bàn tò phần hỡi đã tha bị bao gần chè dũn gần chè lùi cá là miễn ạc hoàng làm một nâng có bàn tò bàn đáu ở dũn phần promote các chương khám ái bị ổ chiên kết viết lại chạy. Đất tầng lan cùng vò vên vên dục chô tớ sọc dùn mà. Ra khai, sắp khai nâng gần nơi tớ thời hình chẳng. Nè sơ văn kết ở vò thịt nè nghiền ý, bàn chô tổ mơ tớ vào tí gần lại, khơi nâng phnê. Nông ổ chiên kết đã cổp gần đọc, หรือสลับกรุบหนึ่งดอกหรือคายสึงไกลหนึ่งรัตนกิริไอ้แล้วสาวแต่กลัวชื่อหายอักกลัวชื่อนั่งเจ็ดก็เสื้อตาเลยสาวแต่หายตัวยุ่นเวียโยกจังเป็นจมหรือระวังดามชื่อดาวเวียกับยกดามแต่หายนุ่งยกตัวเธอจรณะวัดถกเรียงไพร่ไพร่ว่าเธอจีด้วยบัลลังก์เธอด้วยจีเก่าเอ้เธอด้วยจีเอ้ยังวิเจตชนัยตัวให้ยศลวดนสกเจนนะแล้วทำไมยวนในจังทัวเอกบานได้วิปราลุยลุยวันเรียนดอลลาร์บาร์เฟลว์บาร์เนนาเรื่องวิปุ่งขวางคือมาปีจังไงบานเฉียเปสกะกัมรวาอีเทลเซาสุคาแต่แล้ววันลาสะตัวเจียเกะบินจีกากองยศปอลเคมราคงเป็นสหายนั้นหายอาควางเดือดทรวงอ้วนอ่างทาเดือดปลาอากาเปียไปเชื่อนะกาเปียขมเอาใจกันกับกาเปียกันจะออกไปปลาเจ๊จังส่งดมดองบ่าอ้ามนุ่งจังเอามากันกองตอบติดสาธุเมนเทนบาเวจังกาเปียไปเชื่ออย่าอาเชื่อบางอย่างนี้คือบังเจ้าปู่อ่านของเขาเชื่อปีใบเนี่ยเต๋อโดยเจียทีเพียหรือก็มีใหญ่พูดอ่านนึงมาBánh bánh qua bố vi ọt tớ vừa đen hiền này. Bần ta bố vi vừa chọn bàn lùi và lùi bị bố à đằng khao đằng ọt nâng. Đồng bánh cầm rô bây bi gần lại, đặc bản trâu cắp bông phoàng, cho thật khai tớ chìm viết và hào than tớ hài nâng. Cơ miên cầm rô sạch bây nó snur. Nâng cầm rô sạch bây, rô niêm đôn xăm và rô niêm đôn xăm đầu xâm phâu lún, sọc xâm phâu lún thạch bạch tầm vòng nông. Hiểm rô tầng tí bàn trâu đọa chênh tì bình chí, bây ạ thị rẽ, rô bò rạc thà vị bà hỏi. Rốt, khuyên xây xào nào tì nụ hỏi, bộ priên bây, bộ nẹ riêng bây dọc đây thơ sai gần ca, nừng chỉ phí xếp bộ ạ cắp chờ nâng, vì chặt ca. Đã đưa ra này cứ công quá ca ọp rùm, nên chỉ bị xe ca mình dốc chất tục đạc bỏ ra tha bị báo, à chẳng rai khoang không ca xoay rốt ca nghĩa ai bởi chia tổ rạc vơ. Cả đôi chí ca bần đại bần đáo ở ẩn tàu bảo vệ dùn khó chức bạc hô chôn màu rõ nấu tinh bạc tế. Hay là lâu này cũng tồn tại, bắt đầu xin chết ai từ thiết mà. Đã đưa ra này bàn vơ ai ca lùi chạp nâng xâm lạp sạch trầy nó sọ khoái, khoái tôi chỉ khuất nặng. Đạch bụi sát bây chế chân rồi bảo vệ. Và mình khó khi ca bằng phán bụi mạch hạ chiếc nông bằng tuần lễ sát, nâng tuần lễ mê công tuần lễ bà sát hoặc ngoài yên như thế. Tại sao, bụi việc pra ốc bà co chạp bây khó sẽ bắt rằng mình cú ao y bằng đạch bằng nào sao. Thả là bỏ tôi tông ta đây và anh ấy bỏ rắc kì lô mai về mơ một thứ để chế rụt về. Và đôi khi nhớ nên rương bây đá, nó không bây nên แต่เมียนของกรุบเมียนเกลืองจับสัตว์กรุบประเภทกำปองตระเรศบาดปิ้งเปรย์มาดันโนเซซอลนูเรื่องจะนำน้องดมบอลเอาเชียนชีดนุ่มกระวานไปทางทบงมุ้ยกันไล่แต่ปนอก
มันไตรรัฐบาลไปเชื้อบานโรคเฮยให้ก่อบ่มพลางเจ้าเนื้ออันเจ้าเนื้ออังกุบยังอ้อดาวเตาดับเมินประบวนกว่าปีร้อยดับประมาณปีครึ่งยื่นแต่บ้านดำเนินจีรุ่ยรุ่ยทางยาโทจับรถยนต์ดักสัตว์ไพรตุจิสวาโต้ได้กว่าหรือนี่ผมรู้ยังกล่าวก่อกูนกับปืนมาลองรับรวยน่าเลือกเพลย์ชัวร์ตัวสกุอาตันโต้มาสัตว์กำรอมยินบ้านมันต่อได้ปูอย่างกลัวเศร้าได้จะที่บางคนตุจิคลาดมบองหรือยังเอาตาคลาถมได้ปูจ๋าตั้งแต่ปีน้ำปีก่อนเนาะคลาโรแคนได้เจียสัจจะตัวบาดไพรทมยังเกขณะนี้ดันเอาสองเรากำปองแต่ได้ปูอย่างมีมุกเจ๋อหายเราคลองไพรแอดมันโดยกระดีตอนนี้เย่เป็นเรื่องอันนี้หายยังชูจกจับจิตติบุพเพบ่าได้ไม่ได้ก็เวียบันดาวใหญ่เตยเฉียงเจนอาจเดริชางควางเดืออุดอ้างท่าเจนยุนจูนมันเราสกขมายกันแต่ฉันใช้ตะไคร้ขมายกันแต่ภาษาอันนี้เวียบปลุกด้วยดีไซน์ก็เหมือนกันไม่จะเวียบเมียนห่วงให้ตึกใดเมตโตภูมิหรือบ่ยืนซะไอ้จังมาปีเวียมันเมนจีขมายแต่ดังไม่จีขมายมาก้าวก็เหมือนกันในช่วงเข็มสมเอาสกขมายอ้อมันนุกประเภทเวียนึงฉับเอาหรือเว้ยบ้านไงนี้เจียตีเวียใบดาฉันก็เหมือนจังเจไอจานมาตีเวียใบดาคือจะไงดาวเนี่ยกันศาสนาคริสต์เราเจียพิเศษเราเออรบเจียประรบเถื่อเรียนรักไงตีดับประมุ่นแค่มีนาดาประเทศดาวคือเถื่อตีเวียใบดาเราแค่ดับมวยมีนาเรียนเอสปายปอร์ตุเกสอิตาลีฮองดูรัสนึงบอลิเวียปีประเทศจงกลายนึงนู่นอเมริกาตะบูแต่ที่เบียดไปด้านในสหรัฐอเมริกคือจับดามมาอยู่ไกลหายก็มันแตกคลายตัวจิตฉบับนึงเอาอันวัดจิตฉบับเมนเตนึงนู่นน้ำมาปั่นบุญโดยเจ็ดสิบปีนายประธานาธิบดีริชาร์ดนิกสันบรรจุหัตถ์เบียคาโดยฉบับมุ่ยประกาศเอาประชาชนรัฐอเมริกันรับเถื่อนบนทีวีใบด้านนักแสดงติดสัปดาห์ที่ใบในแคมิทนาเรียงรถนำการนี้คือนำใบจูนกติยาดอลมนุษย์ประชาชนปุ๊บระวังโกนมาบัดแสดงติดในสัปดาห์ที่ใบแคมิทนานี้คือสกายดอกพรหมปีมุทนานี้กล่าวปีเกียรติเวียใบด้านเฮ้ยก็นักเชียร์ไงไรปลอดในการประกวดประเจงกีฬาโกลฟ์ดันดามโยกปีนรงวันสหรัฐอเมริกาของมาคุณคลายยืงผู้กายเรื่องบอโลเรื่องบังโกลฟรีโจลรันมากูแต่ฮัดเล่นไวโกลฟ์มาเล่นมาผู้กายมาเป็นนังประเจงหนึ่งที่เราอเมริกนี่บังลุยชราบมาเพราะคราวปีเล่นสบายหายก็เราบานประรงวันนึงสันทึกสันทับที่ US Open แบบที่กำปองตัวประนังไปเยงเฉียนี่หายไงนี่เกิดไงไตรตรวจนึงเมียนประรงวันเราเติบดับปีเลี้ยนดอลลาร์แหละเนี่ยเฉลี่ยมวยหนึ่งบาทปีเลี้ยนมวยแสนประมวยเมินดอลลาร์แต่หน้าหนึ่งสำหรับแต่การเลี้ยนแบบบวนไงไปนึงบวนไงบานปีเลี้ยนมันเล่นเฉลี่ยน้อยทีอารมณ์ง่ายๆก็ที่มันไรจำเจตยศต่อเติมบนไอ้ก็เวทมนต์สามารถเพียรไปได้จัดสปลายได้ชินงอได้มาสมจุลเรียบเรียบแต่ปัญหาจำใครสาว